看起來我也是遮爾仔拍。哎喲，哎喲，哎喲，哎喲！阿狗，你今仔心情袂䆀，閣會唱歌哦？我哪有心情袂䆀啦？我雄雄喙齒足疼的呢。你緊共我看覓，我喙齒有按怎無？啊！客無話哦，夠臭的啦！阿狗，規工無洗喙啊？欸，我想看覓吼，一、兩、三、四、五、六，哎喲，我想袂起來啦。遮爾久哦，阿狗，你的喙齒吼一定予酒氣通佔去。你若是無保護喙齒哦，你規組就會害了了。啊，按呢是欲按怎？教囡仔講故事。咱來聽故事。我啊，我你你我你按怎？我喙齒疼。喙齒疼，按呢你猶較緊去看醫生啊。我無愛啊。食飯粿，就甜就好食。啊，大錢啊，你敢無愛食？緊食啊！欸，食物毋好定定搶你啦，緊食啊！啊，你是按怎啊？這是佗位啊？哦，這是喙齒。哦，這是我的喙哦，奇怪，哪遐垃圾啦？我攏有落喙呢。欸，奇怪，你是哦，你新來的哦。欸，恁是啥物人？為啥物走來我的喙？毋是，為啥物走來遮？吼，你這個新來的廢話真濟呢，咱緊去看覓彼邊彼齒按怎？哦，來來來來來，我共你講，這邊的喙齒吼，差不多會當開始沓沓卡掉啊。你來了拄拄仔好，咱牽跤手啦。啥物意思？這齒吼，珐琅質已經崩去啊，會用挖出大空。來來來，我敲予你看。哎呀，哦，這鬆鬆又閣軟軟的感覺，就是會用閣繼續敲落去。哦哦哦！哦，你是按怎啦？哦，無代誌。哦，來來，我共你講，這個物件吼，足趣味的哦。你只要出來共骨落，喙齒的主人吼就會疼甲跳起來。咱來試看覓啊！欸，稍等一下。哎喲，啊你這擺是講按怎啦？你若按呢哦，會害我，啊毋是啦，會害伊的喙齒落了了。啊啊，你哪會佇遐皮皮擦？啊，我無錯啦，我咧跳舞。哦，跳舞，跳舞。哦，莫閣跳啊！金花咧！這是啥物啦？這是水啦！哦，這個人想講共喙落落的，就用共喙洗予清氣啊！敢食這個？啊，若是會用字吼，咱哪會猶佇咧遮？除了好好洗喙，無啥物方法通對付咱啦。來，這支送你，兩面吼，我算到三，咱做伙共喙齒敲掉。一、兩、三，欸，莫啦！欸，大金，起來啊！起來啊！大金啊，哦你咯，入去啊！啊，我袂，我袂，我轉去。你共我過來。我袂。你嗰邊。我袂。你這個囡仔，平常時啊叫你洗喙毋好好洗啦，啊這陣才誠驚。這予你，你若是驚的時陣哦，你就出來共按呢，按呢，予你。多謝你呢。你吼，平常時啊叫你齒箍較儉咧用，啊你是用就毋用，你這陣吼喙齒疼甲按呢啊！我共你講吼，你的目睭佮喙齒是上貴的，你好好保養，以後換鑲錢的。你共我你哎呦！欸，大錢啊，啊你喙齒才拄補好爾呢，你按呢食敢會當？按啦，醫生共我講吼，物件食了洗喙就無代誌啊啦，而且吼看醫生攏袂恐怖。醫生閣有教我按怎洗喙哦，你著逐起輕輕仔抿，都無代誌啊啦。我這馬哦是洗喙高手。嗯，超懂。我講我講。噔噔噔噔，小妹你看，這是起粉、起膏、落喙的水，猶閣有假喙齒、清齒劑。你買這是欲創啥物？哦，當然是欲提來顧喙齒啊！你按呢傷譀啊啦！而且你看，你也無假喙齒啊，用袂著，乖乖聽醫生的話，按呢你的喙齒就無問題。啊，好啦。你敢知影遮的果子攏有毛？蛟頭果的毛粗粗，水蜜桃的毛短短，枇杷的毛真幼，红毛丹的毛閣長閣 Q。欲食進前，先共𪜶摸看覓哦。鞋仔攏咧，欲來去佗位？帽仔佇咧，欲來去佗位？外套毛咧，欲來去佗位？歹影歹咧，欲來去佗位？茶果炸咧，欲來去佗位？點心團咧，欲來去佗位？欲去佗去佗位？是欲按怎去？坐公車，坐捷運，抑是欲步練去？欲去佗去佗位？是欲按怎去？坐火車，坐大船，抑是欲賽車去？欲來去佗位？欲來去坐飛輪機？欸，這擺是毋是攏無咧？欸，是咱去別擺，攏位這邊。哇，這足濟餅仔呢！阿媽，這足濟餅仔呢！這個這規個攏是餅。這規攏是餅哦。哦，你佮意啥？揣看覓。這邊攏是菜。水果，水果你欲愛啥物種？來。火龍果阮兜有啊呢。火龍果咱兜有哦。咱買櫻桃。欲買櫻桃哦。櫻桃佇遮，這是櫻桃嗎？哎，櫻桃是對。好，我買櫻桃。擺啊好吼。嗯。猴頭果。猴頭果。咱買兩粒。猴頭果買兩粒哦。哦，好。阿媽，阮兜有絲瓜嗎？阮兜咱敢無啊，無絲瓜咧。嗯，這種的，咱買這種。好，買這種絲瓜。絲瓜。柑仔蜜阮兜有啊呢。柑仔蜜咱兜有啊，吼。好，柑仔蜜咱兜有，咱就莫買囥咧，好無？柑仔蜜囥佇。囥佇遮。啊，這是啥？你知無？藍莓。藍莓哦。藍莓，阮兜無。好，佇遮。佇遮。木瓜。木瓜哦，木瓜咱兜無哦。嗯。啊，敢有想欲買一粒？好，一粒。啊，毋過彼綴袂落啊，欲按怎咧？敢會使？會使共綴落會變去袂？啊，是這你摸咧？哦，這是我摸咧哦，哦好。你摸咧？哦好，我摸咧。啊，閣去看彼邊有無？有別種無？好，有蘋果。有蘋果哦。摕好，毋好落去哦。阮兜，你昨毋是有寫嗎？昨我有寫著啊，但是食完啊啦，無要緊，買一粒。芭樂，咱買兩粒吧。敢有想欲買這檸檬哦？檸檬傷酸，我毋敢食。高麗菜呢？高麗菜啊，毋過咱個哪綴袂落啊，欲按怎咧？啊是一包這。欸，啥物？啊是啊是。番薯哦。好啊。好啊。我欲去算数。你欲去算数？我欲去算数。咱今仔欲有青草無？欲予媽媽食，按呢阮就阮兜就有足濟好食啊。阮欲傷濟啊，阮綴袂落，需要茶啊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 。哥哥按呢做叫偌濟一个？1143箍，好行，攏買好啊，咱轉。做伙講台語。猴頭果，猴頭果，櫻桃，櫻桃，西瓜，西瓜，你莫咧，你莫咧。阿狗，按呢愛好好保護家己的喙齒哦。早暗愛按怎？早暗攏愛乖乖仔洗喙。物件食煞愛按怎？嘛愛乖乖仔洗喙。無毋對哦，愛好好保護家己的喙齒，後回愛繼續收看咱的。咿呀咿呀喲，再會。